요즘 마음속의 이유를 다 알 수 없는 긴장이 오래 머무는 밤이 있지는 않으신가요? 특별히 큰일이 있었던 것도 아닌데 잠자리에 누우면 생각이 또렷해지고 지나간 장면들이 하나씩 떠오르는 밤 말입니다. 나이가 들수록 그런 밤은 더 잦아집니다. 몸은 쉬고 싶어 하는데 마음은 쉽게 자리를 잡지 못합니다. 그것은 연약해서가 아니라 살아온 시간이 길어질수록 붙들고 있는 것들이 많아지기 때문입니다. 책임과 기억과 관계와 후회와 감사가 함께 얽혀 있어 마음은 쉽게 조용해지지 않습니다. 그래서 오늘 이 시간에는 아주 오래전부터 우리에게 건네져 온 한 문장을 놓아두려 합니다. 설명보다 먼저, 판단보다 먼저 그 문장이 가진 온기를 그대로 느껴보는 시간입니다. 이사야 41장 10절 말씀입니다. 두려워하지 말라. 내가 너와 함께 함이라. 놀라지 말라. 나는 내 하나님이 됨이라. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 참으로 나의 의로운 오른손으로 너를 붙들리라. 이 말씀은 급하게 읽히기보다는 천천히 숨을 고르듯 나뉘어 들을 때 그 결이 살아납니다. 두려워하지 말라. 놀라지 말라. 그 이유는 내가 강해서가 아니라, 내가 준비되어 있어서도 아니라, 내가 너와 함께 있기 때문이다. 이 말씀의 중심에는 언제나 너보다 먼저 나가 있습니다. 하나님은 이 문장에서 인간의 상태를 평가하지 않습니다. 잘하고 있는지, 제대로 버티고 있는지, 충분히 애쓰고 있는지를 묻지 않습니다. 대신 존재의 자리를 먼저 밝힙니다. 내가 너와 함께 있다. 나는 내 하나님이다. 이 선언은 조건이 붙지 않습니다. 특정한 시기나 성취나 마음가짐을 요구하지 않습니다. 그저 관계를 먼저 세웁니다. 그리고 그 관계 위에서 나머지 문장들이 이어집니다. 내가 너를 굳세게 하리라. 여기서 굳세게 하신다는 말은 흔들리지 않는, 돌처럼 만들겠다는 의미라기보다 흔들리면서도 무너지지 않도록 지탱하겠다는 뜻에 가깝습니다. 성경이 말하는 굳셈은 감정이 없는 상태가 아닙니다. 두려움이 사라진 상태도 아닙니다. 오히려 두려움이 여전히 존재하는 자리에서 그 두려움이 전부가 되지 않도록 붙들어 주시는 상태입니다. 그래서 이 말씀은 두려움을 부정하지 않습니다. 두려워하지 말라는 말은 두려움 자체를 없애라는 요구가 아니라 두려움이 너의 전부가 되지 않게 하겠다는 약속에 가깝습니다. 이어서 말씀합니다. 참으로 너를 도와주리라. 도움이라는 말은 여기서 아주 현실적인 단어입니다. 신앙적인 감정만을 말하지 않습니다. 하루를 살아내는 힘, 무너지지 않게 버티는 호흡, 견디는 마음의 길이를 포함합니다. 하나님은 멀리서 지켜보며 응원하는 분으로 자신을 소개하지 않습니다. 돕는 분으로, 개입하는 분으로 말씀하십니다. 그리고 마지막으로 이렇게 덧붙입니다. 참으로 나의 의로운 오른손으로 너를 붙들리라. 붙든다는 표현은 아주 가까운 거리의 언어입니다. 떨어지지 않게 잡고 있는 손, 놓치지 않으려는 의지, 힘이 빠질 것을 이미 알고 더 단단히 쥐는 손입니다. 여기에는 인간이 하나님을 붙드는 모습이 아니라 하나님이 인간을 붙드는 모습이 그려져 있습니다. 이 차이는 매우 중요합니다. 신앙은 내가 무엇을 얼마나 꽉 붙잡느냐의 문제가 아니라 내가 놓칠 수밖에 없는 순간에도 붙들고 있는 손이 있다는 사실에서 시작됩니다. 그래서 쉼은 포기가 아닙니다. 이 말씀에서 말하는 쉼은 손을 놓아버리는 무책임이 아니라 이미 붙들고 있는 손을 신뢰하는 상태입니다. 맡김 역시 마찬가지입니다. 맡긴다는 것은 아무것도 하지 않는다는 뜻이 아니라 내가 할 수 없는 영역을 분명히 구분해 그 자리에 하나님을 모시는 태도입니다. 이사야 41장 10절은 우리에게 강해지라고 요구하지 않습니다. 대신 어디에 기대어 서 있는지를 다시 보게 합니다. 두려움이 밀려오는 밤에도, 마음이 흔들리는 순간에도 이 말씀은 조용히 말합니다. 너는 혼자가 아니다. 이미 붙들려 있다. 이 문장은 설명하려 들수록 작아지지만 가만히 머물수록 깊어집니다. 오늘 이 밤, 이 말씀은 어떤 결론을 요구하지 않습니다. 이해하지 못해도 괜찮고 다 느껴지지 않아도 괜찮습니다. 그저 이 문장이 오래전부터 지금까지 같은 톤으로 반복되어 왔다는 사실만으로도 충분합니다. 내가 너와 함께 있다. 내가 너를 붙들고 있다. 이 말씀이 담고 있는 의미는 바로 여기에 머뭅니다. 당신은 오늘 하루를 어떻게 지나오셨나요? 특별히 기억에 남을 만큼 큰 일이 있었던 것은 아닐지라도 마음 한켠이 묵직하게 가라앉아 있는 날이었을 수 있습니다.
해야 할 일은 예전보다 줄었는데도 이상하게 더 피곤하고 사람을 많이 만나지 않았는데도 마음이 소란한 날 말입니다. 이런 날이 반복되면 이유를 찾으려 애쓰게 됩니다. 무엇이 이렇게 나를 지치게 만드는지, 어디서부터 어긋난 것인지. 하지만 곰곰이 들여다보면 꼭 하나의 원인으로 설명되지 않는 경우가 더 많습니다. 당신이 짊어지고 있는 무게는 단순한 사건이 아니라 시간 속에서 조금씩 쌓여온 것들이기 때문입니다. 오래 지켜온 자리, 쉽게 내려놓지 못한 책임, 말하지 않고 삼켜온 마음들. 그런 것들은 어느 날 갑자기 무거워지는 것이 아니라 어느 순간 문득 느껴집니다. 아, 내가 꽤 오래 버텨왔구나 하고 말입니다. 두려움도 그렇습니다. 뚜렷한 공포가 있어서라기보다 앞이 잘 보이지 않는 상태가 길어질 때 두려움은 조용히 스며듭니다. 예전에는 대수롭지 않게 넘기던 일들이 마음에 오래 남고 작은 변화에도 쉽게 놀라게 됩니다. 이사야서의 말씀에서 반복되는 표현처럼 두려움과 놀람은 늘 함께 옵니다. 당신의 마음도 지금 그 사이 어딘가에 머물러 있을지 모릅니다. 크게 흔들리지는 않지만 완전히 평온하지도 않은 상태. 아무 일도 일어나지 않기를 바라는 마음과 혹시라도 무언가 잘못될까 염려하는 마음이 나란히 서 있는 자리입니다. 당신은 그 자리에서 스스로를 다잡으려 애써왔습니다. 괜찮은 척하지는 않았을지라도 무너지지 않기 위해 애써 균형을 맞춰왔습니다. 누군가에게 기대기보다는 먼저 버텨보려는 쪽을 택해왔을 수도 있습니다. 그것이 익숙해졌기 때문입니다. 살아오며 배운 방식이었고 그렇게 해내온 시간들이 있었기 때문입니다. 하지만 그렇게 오래 서 있다 보면 어느 순간 다리에 힘이 풀리는 날이 옵니다. 마음도 마찬가지입니다. 계속해서 스스로를 지탱하고 있으면 언젠가는 붙들고 있는 힘이 약해졌다는 사실을 느끼게 됩니다. 그때 드는 감정은 꼭 절망이라기보다 알 수 없는 허전함에 가깝습니다. 무엇을 더 해야 할지 모르겠고 무엇을 놓아야 할지도 분명하지 않은 상태입니다. 이사야 41장 10절의 말씀이 건네지는 자리는 바로 이런 지점입니다. 아직 무너지지 않았지만 계속 이 방식으로 버티는 것이 맞는지 알 수 없는 사람에게, 여전히 책임을 감당하고 있지만 마음 깊은 곳에서는 누군가의 손길을 기다리고 있는 사람에게, 이 말씀은 당신의 상황을 단정하지 않습니다. 잘하고 있다거나 더 노력해야 한다고 말하지 않습니다. 대신 당신이 느끼는 이 미묘한 흔들림을 이미 알고 있다는 듯 조용히 다가옵니다. 두려움이 있다는 사실, 놀라는 마음이 있다는 사실을 굳이 숨기지 않아도 되는 자리로 초대합니다. 당신의 하루에는 말로 설명되지 않는 피로가 있습니다. 육체의 피로라기보다 마음이 계속 깨어 있었던 피로입니다. 잠자리에 들어서도 완전히 쉬지 못하고 생각이 멈추지 않는 이유는 당신이 게으르지 않아서가 아니라 늘 깨어 있었기 때문입니다. 누군가를 돌보고 상황을 살피고 혹시 모를 일을 대비하며 마음을 접지 못한 채 하루를 마무리해 왔기 때문입니다. 그런 당신에게 이 말씀은 조심스럽게 말할 겁니다. 내가 느끼는 이 상태를 이미 알고 있다고. 내가 왜 이렇게 조심스러워졌는지, 왜 쉽게 놀라게 되었는지를 설명하지 않아도 알고 있다고 말입니다. 이 밤, 당신은 여전히 많은 것을 붙들고 있을지 모릅니다. 아직 내려놓지 못한 생각도 있고 마음속에서 계속 돌아가는 질문들도 있을 것입니다. 하지만 이 말씀 앞에서는 그것들을 잠시 그대로 두어도 됩니다. 해결하지 않아도 되고 정리하지 않아도 됩니다. 당신이 지금 서 있는 이 자리 자체가 이미 충분히 긴 시간을 견뎌온 자리라는 사실만으로도 말입니다. 당신의 두려움은 갑작스러운 것이 아니고 당신의 놀람은 이상한 반응이 아닙니다. 그것은 오랜 시간 깨어있던 마음이 보내는 신호에 가깝습니다. 이사야의 말씀은 그 신호를 꾸짖지 않습니다. 오히려 그 자리에 서 있는 당신을 향해 함께 있다는 말을 먼저 건넵니다. 아직 아무것도 바뀌지 않았을지라도 당신의 마음 깊은 곳에서는 이미 이 문장을 들은 것처럼 잔잔해지고 있을지도 모릅니다. 내가 너와 함께 있다. 이 말은 설명보다 먼저 당신의 현재 상태를 그대로 감싸 안으며 머뭅니다. 이제 이 밤이 조금 더 깊어지려 합니다. 하루의 소음이 서서히 멀어지고 집안의 불빛도 하나둘 낮아지는 시간입니다. 이 시간에는 무엇을 더 잘해보겠다는 마음보다 오늘 하루가 여기까지 왔다는 사실만으로도 충분해지는 순간이 찾아옵니다. 오늘 밤 당신이 머물 수 있는 자리를 조심스럽게 내어놓고 싶습니다.
그것은 새로운 다짐의 자리가 아니라 잠시 힘을 빼도 되는 자리입니다. 오늘 밤만큼은 모든 생각을 정리한 뒤에 쉬어야 한다는 조건을 내려놓아도 되는 자리입니다. 마음속에 남아있는 질문들이 아직 답을 찾지 못했더라도 그 질문들을 그대로 둔 채 누울 수 있는 자리입니다. 이 말씀은 그 자리를 허락이라는 단어로 열어줍니다. 당신에게 허락된 자리, 스스로에게 엄격하지 않아도 되는 자리, 오늘 하루를 완벽하게 마치지 않아도 여기까지 온 것만으로 충분하다고 말해주는 자리입니다. 허락이라는 말은 누군가의 권한에서 나옵니다. 그리고 이 밤, 그 허락은 당신보다 먼저 당신을 알고 있는 분에게서 옵니다. 내가 붙들고 있던 힘을 잠시 내려도 괜찮다고. 내가 끝까지 버티지 않아도 이미 붙들고 있는 손이 있다고 말해줍니다. 이사야 41장 10절의 마지막 문장이 다시 조용히 떠오릅니다. 참으로 나의 의로운 오른손으로 너를 붙들리라. 붙들고 있다는 말은 지금도 진행 중인 동작입니다. 과거에 한 번 했던 약속이 아니라 이 순간에도 이어지고 있는 상태입니다. 당신이 눈을 감는 이 시간에도 그 손은 여전히 그 자리에 있습니다. 그래서 오늘 밤은 무엇을 내려놓아야 할지 고민하지 않아도 됩니다. 이미 당신이 붙들고 있는 것들보다 더 깊은 자리에서 당신을 붙들고 있는 손이 있기 때문입니다. 잠자리에 들면 생각은 종종 다시 고개를 듭니다. 낮에는 미뤄두었던 기억들이 밤이 되면 더 선명해지기도 합니다. 하지만 그 생각들을 밀어내려 애쓰지 않아도 됩니다. 그저 지나가게 두어도 괜찮습니다. 생각이 머물러도 마음이 잠시 흔들려도 그 모든 과정 위에 함께함이 덮여 있다는 사실만으로도 충분합니다. 오늘 밤 머물 자리는 아무것도 증명하지 않아도 되는 자리입니다. 내일을 위한 준비를 끝내지 않아도 되고 마음의 결론을 내리지 않아도 되는 자리입니다. 그저 숨이 자연스럽게 길어지고 몸의 무게가 침대에 맡겨지는 자리입니다. 이 밤이 당신에게 요구하는 것은 아무것도 없습니다. 오히려 아무것도 요구하지 않는다는 이 밤의 가장 큰 선물일지도 모릅니다. 천천히 호흡이 고르게 될 때 이 말씀이 다시 마음속에서 낮은 목소리로 울립니다. 두려워하지 말라. 놀라지 말라. 그 말은 명령처럼 들리지 않습니다. 이미 알고 있다는 듯 내가 어떤 밤을 지나고 있는지 다 알고 있다는 톤으로 다가옵니다. 그리고 그 이유를 다시 한번 말해줍니다. 내가 너와 함께 있다. 나는 내 하나님이다. 오늘 밤 이 문장은 이해하려 애쓰지 않아도 됩니다. 믿음을 확인하지 않아도 되고 감정을 점검하지 않아도 됩니다. 그저 이 말이 이 밤의 공기처럼 조용히 스며들도록 두면 됩니다. 당신이 잠들기 직전에 가장 연약한 순간에도 이 말은 변하지 않습니다. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 굳셈은 내일을 위한 힘으로 남아있고 도움은 이미 오늘의 끝까지 함께 왔습니다. 이제 이 밤은 더 이상 애쓰지 않아도 되는 시간으로 흘러갑니다. 눈을 감아도 되고 생각이 느려져도 됩니다. 이 밤의 끝에서 당신이 도착해야 할 곳은 결론이 아니라 쉼입니다. 그리고 그 쉼의 중심에는 여전히 붙들고 있는 손이 있습니다. 하나님의 말씀은 이렇습니다. 두려워하지 말라. 내가 너와 함께 함이라. 놀라지 말라. 나는 내 하나님이 됨이라. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 참으로 나의 의로운 오른손으로 너를 붙들리라. 이 말씀은 오늘도 우리에게 그대로 머뭅니다. 그리고 이 밤이 지나갈 때까지 조용히 당신 곁에 함께 머뭅니다. 이제 말은 여기에서 조용히 멈추려 합니다. 더 덧붙이지 않아도 이미 충분히 전해진 밤입니다. 이 시간 이후에는 설명보다 침묵이, 생각보다 호흡이 더 잘 어울립니다. 오늘 하루를 다 이해하지 못해도 괜찮고 마음이 완전히 가라앉지 않아도 괜찮습니다. 이 밤은 그런 상태까지도 함께 품은 채 흘러갑니다. 당신이 잠들기까지의 짧은 시간 동안 이 말씀은 곁을 떠나지 않습니다. 붙들려 있다는 감각이 말보다 먼저 남아 천천히 몸과 마음을 내려놓게 할 것입니다. 오늘의 끝에서 당신에게 필요한 것은 결심이 아니라 쉼입니다. 그리고 그 쉼은 이미 허락되었습니다. 이제 눈을 감아도 됩니다. 이 밤은 안전하게 지나가고 있고 당신은 혼자가 아닙니다. 조용한 평안 속으로 그대로 잠들어도 좋겠습니다.